구름다리 나가는 게 뭐지? 아니, 그냥 가는 수밖에 없어. 꼬아서 생각할 필요 없잖아. 저기가 서울에서 제일 비싼 나이는 좀 힘드네. 저거 몰라. 저거 왜 저기 가봤지? 아니? 아 저기에는 물이 지나가는 날이네. 나 그렇게 생각하니까 우리 약간 그 누구도 의견을 제시하잖아. 맞아. 타고 가면 되잖아. 큰 모양. 블랙이야 코리로 가자. 어떤 거 두개 먹어.
껍데기인데? 걔는 장사에 모르겠어.